만물이 소생하는 싱그러운 3월 전국 모닥불 패밀리 클럽이 주최하는 봄맞이 대축제에 함께해 주시길 위해 먼 길 마다 않고 찾아주신 전국 리듬댄스 단체장님, 임원님, 그리고 원장님, 그리고 리듬댄스를 사랑하는 우리 매니아 여러분 만나 반갑습니다. 오늘 이 영광스러운 자리에 행사 진행을 맡은 저는 전국 모닥불 패밀리 클럽 사무국장을 맡고 있는 산호라면 정영입니다. 다시 한번 인사드리겠습니다. 다소 침체된 링댄스계의 활력소가 되고자 저희들이 전국 모닥불 패밀리 클럽이 이 행사를 가지게 되었습니다. 이 행사를 축하해 주시러 전국에서 오신 우리 각 단체장님과 원장님들을 소개 올리도록 하겠습니다. 뜨거운 박수 부탁드리겠습니다. 먼저 대한생활체육 리듬댄스협회 오상근 회장님 축전을 보내오셨고요. 우리 이영철 부회장님 참석하셨습니다. 또 이분은 저희 모닥불 패밀리 클럽 초대 회장님을 역임하신 분입니다. 자, 그리고 우리 지정동 사무처장님 참석하셨습니다. 참 오늘 많은 분이 오셨습니다. 전국 어린연합회 안수철 회장님 참석하셨습니다. 먼 데서 오셨죠? 전라도에서 오신 정진군 수석부회장님. 여기 보면 저 앞에서 갔습니다. 우리 유동열 사무총장님. 그리고 제가 좋아하는 우리 김성태 고문님, 정규선 고문님, 그리고 왜 회원님들이 많이 참석하셨습니다. 그리고 오늘 리더스 엇박 사부의 현도철 회장님께서 축전을 보내오셨고요. 또 우리 이어 30일 날 강주 반도에서 강주 그 김혜일 원장님이 주최하는 엇박 페스티벌 축제가 있습니다. 많은 관심과 참여 부탁드리겠습니다. 자, 그리고 오늘 또 우리 그 대전 리듬댄스 우리 나라의 중부에서 또 책임지시고 있는 대전 리듬댄스 연합회 민간식 회장님 참석하셨습니다. 보통 우리가 민짱이라 민짱, 그죠? 예, 고맙습니다. 그리고 회원 여러분들 많이 참석해 주셨고요. 자, 그리고 요즘 단체도 있지만 동호회 활동이 참 많습니다. 자, 영일만 동회 이양우 회장님 참석하셨습니다. 그리고 회원님들도 많이 참석하셨고요. 자, 그리고 한누리 동호회 회원님들도 많이 참석하셨습니다. 고맙습니다. 그리고 안동 리듬 댄스 강옥꿈 회장님 외 회원님들 참석하셨고요. 안동 108동호회 건태구 회장님 외 회원님도 참석했습니다. 이번 저희 행사가 있기까지 우여곡절이 좀 있었습니다. 왜냐하면은 저희들이 3월 16일 행사하는데 딴 데 좀 겹치는 게 있었어요. 그래서 우리 안동 108동호회에서 우리 모닥불 행사를 위해서 일주일 원래를 23일 날 원래를 갖도록 고맙습니다. 그리고 사천 원투쓰리 코라텍 김정우 원장님이 축전을 보내주셨고요. 그리고 참 귀한 걸음 하셨습니다. 전국 지도자협회 최병선 회장님 참석하셨습니다.
얼마 전에 행사도 가셨죠. 모두랑 리듬댄스 사무총장 김준교님 참석하셨습니다. 자, 그러면은 일선에서 열심히 리듬댄스를 위해서 고생하시는 원장님들을 소개하도록 하겠습니다. 먼저 오셨습니다. 강양의 김영애 원장님 참석하셨습니다. 오늘 또 축하 시연이 있습니다. 그리고 충주 웰빙 콜라텍 이성현 원장님 참석하셨습니다. 그리고 3월 22일 개업식이 있습니다. 참고하시기 바라고요. 그리고 부산에서 오셨죠. 열린 매니아 연합회를 꿈꾸고 계시는 부산 가수 사당 새끼님 참석하셨습니다. 그리고 3시간 반 걸렸답니다. 수원 송광 이재두 원장님 참석하셨습니다. 그리고 항상 모임에 빠짐없이 참석하는 가장 젊고 춤도 참 예쁘시죠. 대전 중앙무도학원의 이태우 원장님 참석하셨습니다. 부산 강남 리듬댄스 독고 대표님은 축전을 보내주셨고요. 감사합니다. 그리고 또 이분도 제가 좀 설명을 좀 해야 되겠습니다. 이분도 원래 오늘 그 가족 대축제를 해야 되는데 저희 행사 때문에 한 주를 미뤘습니다. 부산 서면 베스트 아카데미의 이도호 원장님과 하영경 원장님이 참석하셨습니다. 자, 3월 23일 날 서면 부산 베스트 아카데미에서 봄맞이 가족 대축제를 하니까 많은 참여와 관심 부탁드리겠습니다. 자, 그리고 참 이분도 참 빠짐없이 참석하시죠. 자, 포항 아리아의 설계 원장님 참석하셨습니다. 그리고 또 이분도 뭐 행사가 참석 이게 다 둘러보시면 머리가 좀 특이하게 생긴 색깔이 좀 특이하게 생겼죠. 박수 치고 계시는데 순천 짝카페 조신 원장님의 회원님들 참석하셨습니다. 그리고 저하고 같이 다니면 오늘이라고 합니다. 구미현대 마리 원장님 참석하셨습니다. 그리고 참고로 4월 27일 날 경북 리듬댄스 연합회 정기 모임이 있습니다. 그거 참고하시기 바라고요. 그리고 마산세 시봉 지대용 원장님 참석하셨습니다. 어디 계시죠? 저 뒤에 계시네요. 참 미남이십니다. 그리고 포항킹 리듬댄스의 강태 원장님 참석하셨고요. 참 먼 길 오셨습니다. 제가 항상 존경하고 사랑하는 형님입니다. 서울 발로만 리듬댄스의 김면수 원장님 참석하셨습니다. 자, 이제 다음은 오늘 우리 이 행사를 위해서 많이 참석해 주신 여러분들 위해서 저희 전국 모닥불 패밀리 클럽 정만관 회장님의 한영사가 있겠습니다. 그러면서 우리 모닥불 패밀리 클럽 이원진님을 소개하도록 하겠습니다. 좀 같이 나와 주십시오. 자, 정만관 회장님 나오십시오. 오늘 축하 시연이 있습니다. 대전에서 오신 우리 나기철 부회장님, 축하 시연이 있죠. 강양에서 오신 김영애 부회장님, 그리고 참 바쁘십니다. 이분을 참 하는데 우리 전국 모닥불 패밀리 클럽 감사님이신 박재훈 원장님. 자, 그리고 저 밖에 계시죠. 자, 박신나 우리 홍보부장님, 박신나 홍보부장님, 그리고 우리 배영호 살림을 살리는 배영호 총무님. 차렷. 영예. 자, 대표 우리 정만관 회장님의 한영사가 있겠습니다. 안녕하십니까. 전국 모닥불 패밀리 클럽 회장 정만관입니다. 반갑습니다. 오늘 저희 행사를 위해 귀한 걸음 해주신 내빈 여러분, 그리고 전국에서 활발히 활동하고 계시는 원장님, 오늘 오신 많은 매니아님들, 우리 모닥불 가족과 함께 진심으로 환영합니다. 그리고 고맙습니다. 전국에서 보내준 많은 사랑에 보답하고자 저희 모닥불 패밀리 클럽은 여러분들의 그림자처럼 언제 어디서나 함께 할 것입니다. 오늘 이 행사를 위해 장소를 제공해 주신 우리 모닥불의 감사이자 박재훈 원장님께도 감사드립니다. 오늘 오신 많은 분들 즐거운 시간 보내시고 좋은 추억 하나 만들어 가시기 바랍니다. 고맙습니다.
자, 그리고 오늘 행사를 위해서 우리 또 흥건을 해주신 전국어린이연합회 안수철 회장님을 모시고 축사를 한번 들어보도록 하겠습니다. 반갑습니다. 전국 어울림 회장 안수철입니다. 오늘 날씨도 굉장히 안 좋은데 이렇게 많이 오신 분 보니까 전국 모닥불이 굉장한 것 같습니다. 하여간 이렇게 많이 모였으니까 재미있게 놀다가 열심히 놀다가 합시다. 감사합니다. 축하합니다. 예, 참고로 4월 13일 날 대전 항제 콜라텍에서 또 어울림이 침체된 리듬댄스계에 활력소를 주고자 전국 행사를 합니다. 4월 13일 날 대전 항제 콜라텍입니다. 자, 그리고 요즘 우리 리듬댄스계에서 리듬댄스를 위해서 참 고생하신 저거 있죠? 들어서 보셨죠? 대한생활체육 리듬댄스협회 우리 이영철 부회장님 모시고 축서를 한번 들어보도록 하겠습니다. 참고로 우리 전국 모닥불 패밀리클럽 1대 회장님을 역임하신 분입니다. 안녕하십니까. 저 수원서 학원하다가 지금 서산서 학원하고 있는 이영철입니다. 저희 오늘 그 모닥불 행사에 저희 대한생활체육 리듬댄스 협회 그 협회장님이 오늘 급한 일이 있어서 못 나오고 제가 먼저 내려왔거든요. 오늘 모닥불 글쎄요, 이게 제가 좀 이렇게 말씀드려서 죄송한데 하여튼 정만관 회장님한테 초대해 주셔서 감사하고요. 오늘 하루 멋진 하루 되시고요. 행복하십시오. 건강 조심하시고요. 감사합니다.
Thank you.